เฮ้ย อย่าไป ครับ ทักทายสบายดี พี่น้องป้องปายเบิดสุผู้สุคน มื้อนี้มาพบพ้อกับช่องบ่าวเลสชาแนลคือเก่าเนาะ มื้อนี้บ่าวเลสสิพามาชวนกินข้าวแลงนำกันเด้อพี่น้อง อันนี้อันดับแรกเลยขนมจีน มื้อนี้บ่าวเลสมากินนะ ต้มปลานิลเนาะพี่น้อง นี่คือน้ำจิ้มเนาะ แบบบ้านๆ เฮาหั่นแหละ เวิร์กมาพี่น้อง แถมให้นะ ข้าวเหนียว มา มา ว่าฝั่งไทยฝั่งลาวเด้อ ทั่วโลกพี่น้องเอ้ย ม่วงเสียบัก ผักสดๆ พี่น้อง เอามา ลองกันนะ เขาพอดีด้วย เนื้อเน้นๆ สดๆ ด้วย หิวข้าวเนี่ยที่พี่น้องเอ้ย ส่วนน้ำฮ้อนๆ นี่พี่น้อง มีปิ้งตับมาแจมนำเด้อครับ เหนียว คนโสดก็สิกินข้าวได้ในจักหน่อย เพราะว่าต้องบำรุงพี่น้องเอ้ย แม่นหยัง แม่นหยัง เอาเงินมาให้ฮะ งเลย หลุดมือเว้ย แบบสดๆ นึกว่าเป็นนำกินข้าวคำใหญ่ เดี๋ยวก็จะบ่มีผู้สาวนำเขาเนาะ ลองเป็นแบบนี้มั้ง ยอดเด้อพี่น้อง ปิ้งตับก็อยากพี่น้อง ต้มปลาก็อยาก ขนมจีนก็อยาก บ่าวเล็กก็เป็นคนบ่ค่อยสิมักปากมักเว้าหรอก เว้าบ่ค่อยเก่ง คนกินนี่แค่แนว ไก่ก็อยากเว้ย คนที่สอง คนขอของ แปลกมาก นี่ตำแหน่งไปเลย กูซ้ำสิตัดตัวเนี้ย ฮะ ลืมยกอีกเลย เฮ้ย ตัวนี้ เอาไปใส่ได้ หนีบใหม่ หนีบใหม่ โอ้ย สดน้ำมันฮ้อนนี่ มันก็จะมีแฮงว่ะ ต้มปลาพอก่อนพี่น้อง สิก้าวเข้าสู่ขนมจีนที่เหนียวปิด โอ้ย ปิ้งไก่ก็ยังอยากอยู่ ของกินได้กินแล้วนะ จะได้กินบ่ได้คือข่อยได้ยากเลย ยุงเอ้ย กินข้าวสองคำเลย สำลมเอาว่ะ ว่ามันได้กินแล้วนะ เบิ่งหน้าตาพี่น้อง น้ำหมอกก่อนเป็นน้ำ เต็มถ้วยยาวเว้ย สาวให้จำเต็มแล้วบ่ เด็ด เออ นี่เห็นแต่เพียงนี่ ขนมจีนผู้ใดให้ ผู้ใดให้ขนมจีน ฮะ ผู้สาว แซลมอนบ่ หวานเจี๊ยบ เออ หวานเจี๊ยบด้วย เค็มที่บ่แม่นหวาน โอ้ย โทรหาอีพ่ออีแม่ก่อน ชิบหาย ยามเจ็บยามเป็นนี่คิดฮอดพ่อแม่นะ ตอนบ่เป็นหยัง 5 ปีก็บ่โทร โอ้โห กินแบบแซ่บเนาะ ตาย อื้อหือ อร่อยซะเกิน ปิ้งไก่ก็อยาก มันอยากบาดเดียว ฟ้าวกินบ่ จักหน่อยกินบ่ได้สิยาก กินได้ฟ้าวกิน อันเท่าไหร่ 20 สามอัน 42 บาท 42 บาท สามอัน อ้าว อีก 2 บาทมันก็ใช่ 42 เอาว่าอันหนึ่ง 20 ถุงฮะ ค่าถุงฮะ จัก มันก็ถืก 60 แต่ว่า บัดจะเด็กก็กดปั๊บปั๊บปั๊บ มันก็เหลือ 42 บาท เขาสแกนติ๊ดติ๊ดติ๊ด แล้วก็มันก็เหลือ 22 บาท เขามากดตักตักตัก เดี๋ยวดิ สะพานเดียว อะไรเนี่ย อะไรเนี่ย โอ้ย คนไทย โอ้ คนไทยเอง อะไร อะไร เบิ่งนี่กินข้าวกับ นี่เบิ่งสิตายข้อย ใกล้แล้วนี่ จะหยอดข้าวต้มนะ หยุดแหน่เด้ กินข้าวบ่ได้ พอดีกินสองคำกับมื้อนี้ คงกินมันมีน้ำมันลำไส้ เมื่อยำกลืนลงก็สิหากแซ่บ เออ มันก็เป็นจังซั่นแหละ ลำไส้บ่อยากกินข้าวจ้ะ ที่มันเมื่อย ลำไส้บ่อยากกินข้าวพี่น้องเอ้ย เห็นว่าเอาอันนั้นพอละนิดเดียวอันนั้น เซน้ำเดี๋ยวมันกินเด้อ กินข้าวแล้วบ่ น้ำพอละนิดมันมีแฮง กินข้าวแล้วบ่ ส่งน้ำ กินข้าวแล้วบ่ สำหรับคลิปนี้ก็พอก่อนส่ำนี้พี่น้องเอ้ย น้ำออร่อยลิตรมาแล้ว ฝากติดตามด้วยเด้อครับ กดให้แน่ จะไปเลยเพิ่งหมดจัก